สวัสดีค่ะพี่น้อง โอ้ย มายามใดก็บ่ได้ขึ้นจักเทื่อค่ะพี่น้อง ข้างบ้านนี่ก็ได้เนาะพี่น้องเนาะ มาจอบเบิ่งซื่อๆดอกค่ะพี่น้อง พาพี่น้องมาจอบเบิ่งข้างบ้านค่ะ มาค่ะ สิให้เบิ่งค่ะ นี่อะค่ะพี่น้อง มาจอบลอนี่พี่น้อง นึกว่าแม่นเห็ดอันมะลาวมันสิขึ้น บ่ทันได้ขึ้นนี่แหมพี่น้อง มันเคยขึ้นอยู่เด้อค่ะพี่น้อง จูลี่ก็เลยเที่ยวมาเบิ่งซื่อๆดอกค่ะพี่น้อง เนี่ย ต้นงิ้วป่าค่ะ ต้นใหญ่หลายนี่ ที่มีอันมอดขึ้น ที่มีมอดจับอยู่นี่พี่น้อง ต้นงิ้วป่าค่ะ เนี่ยมันสิขึ้นอยู่นำอันเขาแบบนี้ค่ะพี่น้อง ถ้ามันขึ้นนี่มันก็สิขึ้นซาบลาบเลยเด้ค่ะพี่น้องเอ้ย แต่ว่าจูลี่บ่ทันได้เห็นดอกเนาะค่ะเนาะ อันอากาศก็ยังเย็นอยู่ดอกค่ะพี่น้อง จูลี่ก็ลองเที่ยวมาเบิ่งซื่อดอกค่ะ เที่ยวมาเบิ่ง ย้านมันเฒ่าก่อน บ่แม่นหยังดอกพี่น้อง ถ้าเห็ดมันเฒ่าก่อนมันก็สิบ่แซ่บเนาะค่ะพี่น้องเนาะ ต้องกินแบบอ่อนๆค่ะ มันจั่งสิแซ่บ ลางคนเพิ่นก็ถามจูลี่มาเด้อค่ะพี่น้อง ว่าเอาไปเฮ็ดจั่งใดกินเห็ดมะลาวนี่ จูลี่เอามาผัดเนยเด้อค่ะพี่น้อง ผัดกับเนยแล้วก็ใส่พริกกับเกลือ เอ้ย ใส่พริกกับ เอ้ย ใส่พริกไทย ใส่พริกไทยกับเกลือค่ะพี่น้อง แซ่บค่ะ แซ่บ ลางคนเพิ่นก็เอาไปแกงค่ะพี่น้อง แต่ว่าจูลี่ยังบ่ทันได้เคยแกงเนาะพี่น้องเนาะ เคยผัดแต่กับเนย ผัดกินกับเนยกับพริกไทยกับเกลือ แซ่บค่ะพี่น้อง กินกับสเต็กเนาะค่ะเนาะพี่น้องเนาะ น้องผู้ลางคนเพิ่นถามบอก พี่จูลี่รสชาติมันเป็นแบบใด เพิ่นก็ถามว่า จูลี่ก็ตอบแบบกวนๆนะพี่น้อง ได้แต่กินพริกไทยกับเกลือนี่แหละ จักสิตอบแบบใดเนาะค่ะเนาะ กวนเพิ่นเล่นซื่อๆนี่แหละค่ะพี่น้อง สิได้ม่วนซื่นเนาะค่ะพี่น้องเนาะ จั่งที่บอกค่ะ ช่วงนี้โรคระบาดหลายค่ะ บ่อยากให้เครียดค่ะพี่น้อง อยากให้ม่วนๆค่ะ เอาพี่น้อง บ่แม่นพ้ออีหลีเลยน่ะพี่น้องเอ้ย เดี๋ยวกันเด้อ เบิ่ง สิให้เบิ่งค่ะพี่น้อง จั่งซี้สิอาจสิบ่เห็นดอกพี่น้อง เดี๋ยวจูลี่สิให้เบิ่งเด้อ อันย่างลงเขาเด้อนี่พี่น้องเอ้ย มื่นขลาดลงไปนี่ พุ้นเด้อ ตีนเขาพุ้นเด้อค่ะ พุ้นน่ะพี่น้องเอ้ย พุ้นน่ะ กิ้ง กะติกิ้งคุมลุม คุมลุมอะ นั่นแม่นอีหลีพี่น้อง เห็นบ่ คันยืนอยู่เทิงฝั่งมันเหลียวบ่เห็นค่ะพี่น้อง มันต้องย่างลงมาจั่งซี้ เห็นบ่เนาะบัดนี้เนาะ เดี๋ยว แป๊บนึง แป๊บนึง นั่น เห็นบ่ค่ะ นี่ ขึ้นอีหลีค่ะพี่น้อง นี่ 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 นั่น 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 พี่น้อง จูลี่กะค้อนตามมานำคือเก่าค่ะพี่น้อง เอาตามมานำ ถ้าเทียบพ้อ พ้ออีหลี นั่นพี่น้อง นี่มันสิขึ้น มันสิเป็นจั่งซี้ล่ะค่ะ นี่เนาะค่ะเนาะ เอา ขึ้นอีหลีล่ะพี่น้อง นี่ นี่พี่น้อง นี่ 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 สิมีอีกอยู่ เดี๋ยว รอแป๊บนึงค่ะ แป๊บนึง สีกล้องเป็นจั่งใดพี่น้อง นั่น ได้อีหลีพี่น้อง เห็นบ่ นี่ พร้อมงามเลยค่ะ กำลังงาม เนาะพี่น้องเนาะ นี่ เอาต่อค่ะ ต่อพี่น้อง หาต่อ เดี๋ยวจั่งมาเบิ่งกันเด้อค่ะพี่น้องเด้อ เดี๋ยวจูลี่สิให้เบิ่งค่ะ ใส่ตาค่ะ ใส่ตา โอ้ พุ้นก็อีก พุ้นก็อีกดอกหนึ่งค่ะพี่น้อง เห็นบ่ เห็นบ่เนาะพี่น้อง มันคือสั้นแท้เนาะบัดเนี่ย สิบ่หัวสักซะบ่เนาะบัดนี้พี่น้องเอ้ย นั่น โอ้ย เดี๋ยวเด้อค่ะเด้อพี่น้องเด้อ นี่พี่น้อง นี่ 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 นี่เด้อค่ะเด้อ โอ้ย กะตากะสิโง่ย กะตากะสิโง่ยซะเนาะบัดนี้เนาะพี่น้องเอ้ย เทิงค้อนกะตา เทิงถือกล้อง ย้านตาโง่ย เบิ่งเด้อ เบิ่งเด้อ จะฟ้าว นี่พี่น้อง นี่ เห็นบ่ค่ะ ดอกใหญ่คักค่ะพี่น้อง พวมขึ้นค่ะ พวมขึ้น นั่นพี่น้อง โอ้ย เห็นบ่ค่ะ นี่พี่น้อง นี่ พวมงามค่ะ ใส่ตาพี่น้อง โอ้ ได้สองดอกแล้ว ดอกใหญ่ๆ พร้อมพี่น้องเอ้ย คืออยู่ค่ะ คืออยู่ ดีว่าลงมาส่องเบิ่งพี่น้อง ถ้าบ่ซั้น คันบ่ลงมาก็สิเหลียวบ่เห็นเด้นี่พี่น้อง นั่นเด้ มีอีกบ่พี่น้อง เบิ่งดู พุ้นพี่น้อง จุลีลงมาจากข้างบนพุ้น เห็นอันนั้นเขียวๆ บ่ค่ะ ลงมาจากพุ้นละ นี่ก็อีกดอกนึง นี่พี่น้อง ความงามค่ะ กำลังขึ้น นี่บ่พี่น้อง นั่นก็อีกดอกนึง โอ้ย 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 ล้ม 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 โอ้ย คันบ่ลงมาก็สิบ่เห็นดอกค่ะพี่น้อง จั่งที่เห็นนี่ล่ะค่ะ เบิ่งดูล่ะ เอ้า มีฮอดอันนี้พร้อม นั่น นี่พี่น้อง พร้อมสิขึ้นค่ะ พร้อมสิขึ้น พร้อมงามค่ะ กำลังงาม กำลังงาม ใส่ตาค่ะพี่น้อง มีอีกบ่ มีอีกบ่ เบิ่งดอกนี้ ดอกนี้ค่ะพี่น้อง ดอกนี้ ดอกนี้ย่างสวยเลยค่ะพี่น้อง พี่น้อง ใหญ่ใหญ่ งามค่ะดอกนี้พี่น้อง ย่างงามเลยค่ะ สวยมากเลย กำลังขึ้นค่ะ กำลังขึ้นพี่น้อง นี่ นี่พี่น้องเห็นอยู่เนาะค่ะเนาะ ถ่ายรูป นี่เนาะพี่น้องเนาะ ใส่ตาค่ะ ใส่ตา เอา ได้แต่ดอกงามๆ บัดนี้พี่น้องเอ้ย เอาเลาะซะนะ เลาะ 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 ต้องระวังเด้อพี่น้องเอ้ย เขาเที่ยเหยียบมัน มันแม่นหยังดอก เปิดเบิ่งดู พอแต่เปิดผ้าม่านกั้งแม่งอยู่บ่พี่น้องเอ้ย บ่แม่น เอา เดี๋ยวจั่งมาเบิ่งกันค่ะ นี่พี่น้องเอ้ย อยู่แบบนี้ล่ะค่ะ นั่น กะต่า กะต่าคว่ำซะเด้อพี่น้องเอ้ย เหี่ยลงเขานี่บ่ได้กินเด้อพี่น้องเอ้ย เนี่ยมันสิหม่นอยู่แบบนี้แหละค่ะพี่น้อง นี่รู้สึกว่าสิขายาวเติบแล้ว นี่ เอา ใส่ตา มีอีกบ่พี่น้อง เบิ่งดีๆ ดอก เบิ่งยากค่ะ ดอกนี้บ่แม่นเตะหรอบ่พี่น้อง นั่น หัวหัก นี่พี่น้องมันอยู่หม่องนี่ เนี่ย สงสัยจุลีเตะค่ะพี่น้อง เหลียวบ่เห็น แนวมันหม่นอยู่เนาะค่ะพี่น้องเนาะ มันก็เลยเบิ่งยากค่ะ อันนี้บ่เอาดอกนี่ ถิ่มไว้ให้มันเป็นเครือซะ เอาแต่นั่นล่ะค่ะ สงสัยจุลีเตะค่ะพี่น้อง เหลียวบ่เห็น อย่างที่บอกพี่น้อง มันเบิ่งยากค่ะ นี่พี่น้อง ต้นงิ้วป่าค่ะ สูงอลาด โอ้ย บ่เห็นซ้ำนั่นพี่น้อง ย่างกายเด้นี่พี่น้อง จุลี่ย่างกลับมาใหม่นี่ทางนี่ เบิ่งดูล่ะ นั่น มันขึ้นนำเขาค่ะพี่น้อง ใส่ตา มีอีกบ่พี่น้อง มีอีกบ่ บ่แม่น มันก็อีกดอกหนึ่ง เอ้า มื้อนี้อะได้หลายอีหลีค่ะพี่น้อง มื้อนี้โชคอยู่ตั๊วนี่แหม เกือบแม่นบ่มาเบิ่ง อยู่ข้างบ้านจุลี่เองเด้อค่ะพี่น้อง ไปบัดนี้พี่น้อง ขึ้น เอ๊ะ ต้นพุ้นสิมีบ่น้อค่ะเนาะพี่น้องเนาะ ต้นใหญ่ต้นนั้นสิมีบ่น้อเนาะพี่น้องเอ้ย ย่างขึ้น ย่างขึ้น โอ้ย เดี๋ยวจั่งมาเบิ่งกันค่ะ ขึ้นมาฮอดแล้วค่ะพี่น้อง เดี๋ยวรอเบิ่งข้างบนนี้ก่อนเด้อค่ะพี่น้อง ว่ามันขึ้นบ่นำถนนนี่ค่ะ เสียดายมันว่าแม่นหยังดอกค่ะพี่น้อง พุ้นพี่น้อง ฮอยอะพี่น้อง ฮอยจุลี่ ย่างเลาะค่ะ เดี๋ยวสิเลาะข้างบนนี่จักหน่อยก่อนนะ เทื่อมีค่ะพี่น้อง แนมยากอยู่เด้อค่ะพี่น้องเด้อ จั่งที่บอกล่ะค่ะ นี่ อันนั้นสีฟ้าๆ ที่จุลี่ถ่ายให้เบิ่งจากข้างล่าง นี่จุลี่ขึ้นมาข้างบนแล้ว ถ้าเหลียวลงไปแบบนี้ มันเบิ่งยากค่ะพี่น้อง มันเหลียวบ่เห็น มันต้องลงไป โอ้ นึกว่าแม่นๆ บ่แม่นค่ะ นั่น บ่แม่น บ่แม่น เอา เท่านั้นล่ะซั่นนะพี่น้องเอ้ย เลาะแล้ว บ่เห็นเนาะค่ะเนาะพี่น้องเนาะ ได้แต่ท่อที่ นี่ นี่พี่น้อง พอได้กินแลงอยู่ดอกค่ะ พอได้กินอยู่พี่น้องเนาะ ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ จุลี่ก็สิเข้าบ้านแล้ว 5 โมงแล้วเด้อค่ะเด้อพี่น้องเด้อ จุลี่ออกมานี่ 5 โมงแล้ว เดี๋ยวมื้อลุนยังค่อยออกมาเลาะใหม่ค่ะ เป็นสี ฝนเป็นสีลินๆ นำ ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ พอได้แล้วแลง ซั่นคลิปนี้ก็เสียไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปแล้วค่ะพี่น้อง ย่างกลับบ้านก่อนค่ะ บ๊ายบาย พอแล้วแลงอยู่ค่ะพี่น้อง เก็บแม่นบ่มาเนาะพี่น้องเนาะ เก็บแม่นมันเฒ่าก่อนเนาะค่ะ ไปละ บ๊ายบาย